자, 구독하기. 내 친구 구독하기 한번 해볼게요. 유튜브로 들어가야겠죠? 자, 유튜브로 들어가겠습니다. 검색란에서 슬기로운 농촌생활 비타민을 눌러볼게요. 자, 여기 슬기로운 농촌생활 구독 빨간 글씨로 돼 있죠? 빨간 글씨를 들어가 보겠습니다. 그럼 구독이 안 돼 있다는 얘기거든요. 이렇게 돼 있으면. 자, 구독. 그럼 구독 중으로 떠요. 그 다음에 여기 옆에 보면 총 전체 맞춤 설정 없음. 그러면 전체로 한번 바꿔보겠습니다. 네, 이렇게 돼 있죠? 그러면 슬기로운 농촌 생활이 뭔가 동영상을 올릴 때마다 네, 이웃으로 알림 설정이 오는 겁니다. 그 다음에 채널에 들어가서 구독이 안 돼 있는 분 찾아볼까요? 자, 여기 근덕 농협장님 들어가 볼게요. 구독이 안 돼 있네요. 네, 구독을 한번 하겠습니다. 그 다음에 옆에 알림. 네, 이러면 구독이 됩니다. 그럼 구독을 했으면 들어가서 좋아요를 누르시고 댓글을 쓰셔야죠. 네, 반갑습니다. 네, 이렇게 댓글을 쓰셔야 내가 갔다 온 게 흔적이 남아요. 자, 이번에 동영상이 뭐가 있는지 들어가서 동영상을 좋아요 먼저 누르시고 자, 이분한테 반갑습니다. 긴 영상을 좀 한 번 더 봐주시는 거죠. 네, 그래야 안녕하세요. 이웃이 안 풀려요. 근덕 농협장 이원재입니다. 네. 일주일 만에 뵙습니다.